안녕하세요. 속까지 예뻐지는 산부인과 이야기 산부인과 전문의 박유미입니다. 조용하게 요가 필라테스 받으시다가 아니면 성관계 중에 질에서 뽕 소리가 나서 민망했던 분들을 위해 이번 시간에는 질방기에 대해 자세히 알려드리고자 영상을 준비했습니다. 사실 민망한 거는 상대방보다는 나 본인인 경우가 많죠. 이번 영상 풀 시청하시고 질방기와 이별해보세요. 질은 원래 압력에 의해 조여져 있는 상태인데 성관계나 특정 자세에 따라 공기가 들어갔다가 배출되면 질방기 소리가 나요. 출산이나 노화, 선천적인 골반 근육의 약화 등의 이유로 질 이완이 심해지면 질압이 약해지고 공기가 더 잘 들어가면서 질방기 현상이 더 잘 생기게 되겠죠. 질방기는 소화와 관련된 가스 배출이 아니기 때문에 질염을 동반하지 않은 이상 냄새가 나진 않습니다. 성관계나 특정 요가 동작 시에 질 내에 공기가 들어가면 몸을 움직이다가 머물러 있던 공기가 갑자기 빠져나오면서 질방기가 나올 수도 있어요. 심한 경우에는 배에 힘만 줘도 복압에 의해 공기가 배출되기도 하죠. 아무래도 소리 때문이더라도 그 상황에서는 남녀 모두 서로 민망해진 상황이 연출될 수 있고 성관계 시에는 만족감이 좀 떨어질 수도 있어요. 이는 자연스러운 현상일 수도 있는데 너무 잦은 질방기는 질이완증이 있는지 의심해 볼 수 있어요. 질이완증은 성인 여성의 3분의 1이 겪고 있을 만큼 흔한데요. 질압 측정기를 통해 진단할 수 있습니다. 질압과 질내 용적을 직접 측정해서 특정 기준에 따라서 어떠한 치료가 필요한지를 판단할 수가 있고 검사 시간은 5분 내외 정도 걸리는 간단한 방법입니다. 질압이 낮은 경우엔 근육 힘과 탄력을 회복시켜주는 질 타이트닝이나 고주파 레이저로 치료 효과를 볼 수 있고요. 질내 용적이 넓은 경우엔 필러나 수술 또는 콜라겐 생성을 유도하는 시술을 통해서 용적을 좁혀볼 수 있습니다. 일단 평상시에 가장 쉽게 질방기를 예방하는 방법으로 케겔 운동이 있습니다. 질방기의 주된 원인은 골반의 근육의 약화이기 때문에 골반 저근을 강화시키기 위해 케겔 운동을 규칙적으로 실천하는 것이 도움이 될 수 있습니다. 또 평소 운동 시에 호흡에 집중하면서 신체 동작을 부드럽게 조절하면 공기가 과도하게 유입되거나 방출되는 걸 방지할 수 있어요. 하지만 질 이완증이 있는 경우엔 아무래도 케겔 운동과 호흡 조절만으로는 한계가 있겠죠. 아주 심한 경우엔 질 축소 수술을 받아야겠지만 질 용적과 질 이완 상태에 따라 수술이 필요하지 않은 경우엔 골반 근육을 강화시키는 시술을 하거나 간단하게 용적을 채워볼 수 있어요. 질세라 하이프 시술이나 리비브 고주파 시술, 입으로 CO2 레이저 등을 이용해서 질내 탄력을 키우고 섬유근막층의 수축을 유도하면 골반 근육이 강화되어서 질압이 높아지는 효과가 있습니다. 질 필러는 질내 볼륨을 즉각적으로 채워주는 역할을 하는데 일반적인 필러보다 마찰이 더욱 강하고 신체에 높은 생장률을 보이기 때문에 한 번 시술 시 1년 이상, 길게는 5년까지도 유지가 됩니다. 질 전용 필러로 최근에 많이 쓰이는 윙크필 같은 경우에 KFDA 식약처 승인까지 받아서 안전하고 이물감이나 면역 거부 반응이 적습니다. 시술 시간이 짧고 통증이 거의 없기 때문에 부작용에 대해서 너무 걱정할 필요는 없으세요. 하지만 시술 방법에 따라 결과가 크게 달라질 수 있어서 주의가 필요하고 목적에 따라 넣는 위치나 용량이 달라지기 때문에 신중한 상담 후에 결정하도록 권유드립니다. 그럼요. 질방기는 나이 불문하고 생길 수 있는 증상인데요. 너무 작거나 하면 질 필러의 도움을 받아볼 수 있고 추후에 예방까지도 가능하기 때문에 저는 성인이라면 질 필러 추천드립니다. 제가 언제부터 성관계를 할 수 있나요? 라는 질문을 받았을 때 보통 이틀 정도 설명을 드리는데, 보통 생착하는 시기가 2, 3일 정도는 걸리거든요. 그 이후에는 상대방이 알 수가 없어요. 질 필러 같은 경우는 주입하면서 즉각적으로 볼륨이 올라오기 때문에 바로 효과를 보실 수 있는 거고 생착되기 전까지는 한 2, 3일 정도 주의사항 성관계 피하기, 너무 탕목욕, 사우나 이런 거 피하기 정도만 지켜주시면 되고 그 외에 레이저들은 자극을 주면서 콜라겐 생성을 촉진시키는 거라 그 효과들은 한 2주 정도 지나면서 천천히 보시게 됩니다. 질방기도 없애드리는 속까지 예뻐지는 산부인과 이야기 산부인과 전문의 박유미였습니다.